హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కిల్లర్ ఛానల్. ఫ్రెండ్స్, ఎవరైనా మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఎవరైనా మీ డాగ్స్ కానీ మీ పెట్స్ కానీ అమ్మాలో కూడా మా ఛానల్ త్రూ మా ఛానల్ వాట్సాప్ నెంబర్కి మెసేజ్ పెట్టండి. ఫ్రెండ్స్, ఇవాళ మీకోసం టాప్ క్వాలిటీ లాబ్రాడర్ పప్పీస్ తీసుకురావడం జరిగింది. ఇది హైదరాబాద్ దగ్గర చందానగర్లో అవైలబిలిటీలో ఉంది. అండ్ దీని ఓనర్ ఏం చెప్పారంటే, వీలైతే ట్రాన్స్పోర్టేషన్ ఫెసిలిటీ అయితే ఒక 20 కిలోమీటర్స్ దాకా అయితే ప్రొవైడ్ చేయగలమని చెప్పడం జరిగింది. అండ్ ఈ పప్పీస్కి డీవార్మింగ్ అయితే కంప్లీట్ చేశామని చెప్పారు ఫ్రెండ్స్. అండ్ ఈ పప్పీస్ ఏజ్ వచ్చేసరికి 33 days అని చెప్పారు. మేల్ అండ్ ఫీమేల్ పప్స్ రెండు అవైలబుల్లో ఉన్నాయని చెప్పడం జరిగింది. అండ్ మేల్ పప్పీకి వచ్చి 15,000 అండ్ ఫీమేల్ పప్పీకి వచ్చి 12,000 రూపీస్ అయితే డిమాండ్ చేస్తున్నారు. అండ్ రేట్లో స్లైట్గా నెగోషియబుల్ ఉందని కూడా చెప్పడం జరిగింది. ఫ్రెండ్స్ మీరు చూడొచ్చు పప్పీ ఎంత హెల్తీగా ఎంత క్యూట్గా ఉందో కింద వీడియోలో. మీకు ఎవరికైనా నచ్చితే టైటిల్లో కాంటాక్ట్ నెంబర్ ఇస్తాను, కాంటాక్ట్ అవ్వండి, మాట్లాడి తీసుకోండి ఫ్రెండ్స్. అలాగే ఒక్కసారి డీల్ సెట్ అయిన తర్వాత అన్ని డీటెయిల్స్ బాగా చెక్ చేసిన తర్వాతనే మనీ పంపాలని కోరుకుంటున్నాం ఫ్రెండ్స్. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్.